దగ్గుతో బాధపడే వారి కోసం ఒక చిన్న చిట్కా. ముందుగా స్టవ్ మీద ఒక బౌల్ పెట్టుకొని దానిలో వాటర్ పోసి కొంచెం పసుపు, క్రష్ చేసుకున్న అల్లము వేయాలి. అలాగే దానిలో తాటి బెల్లాన్ని కూడా వేయాలి. ఈ తాటి బెల్లం వల్ల కూడా ఇన్ఫెక్షన్ అనేది తగ్గుతుంది. మనం తీసుకున్న వాటర్ 3/4 అయ్యేంత వరకు మరిగించి అది గోరువెచ్చగా ఉన్నప్పుడే తాగాలి. ఇలా డేకి 2 or 3 టైమ్స్ తీసుకోవడం వల్ల దగ్గు అయితే తగ్గుతుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. అలాగే మరిన్ని వీడియోల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. సీ యూ ఆల్.